ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย พบมาพ้อกันยามมื้อเช้าของวันที่ 14 เนาะ โอ้ย ยากพี่น้อง บ่ได้ลงฮอดคลิป บ่มีเวลา ก็ทำงานคือเก่า โอ้ เมื่อวานนี่ก็ออกกะไป ก็ไปเล่นน้ำพี่น้อง ไปเล่นน้ำกับลูกกับหลาน ตากแดดหน้าดำเบิด หน้าแลหน้าดำเบิด ก็มื้อนี้ก็บ่ได้ออก อยู่ต่อพี่น้อง ก็คือเก่า อาชีพ รปภ. ก็บ่มีมื้อหยุดครับ แต่ว่าเฮ็ดไปก็ได้สิบได้สอง คูณสอง ก็ดีกว่าไป ออกไปก็บ่ได้หยังพี่น้อง ก็ม่วนอยู่ดอก เฮ็ดก็ม่วนอยู่ แต่ว่าหน้าที่เนาะ หน้าที่การงาน ก็ม่วนชั่วครั้งชั่วคราวอะนะ มื้ออื่นจั่งสิได้ออกคือเก่า จั่งสิได้ไปเล่นคือเก่าเนาะ ก่อนอื่นก็เฮาก็มาเว้าเรื่องหวย หวยงวดก่อน ไปให้ชุดเน้นผิดพี่น้อง แต่ว่ามันไปเข้าชุดผิดทีแรก จะลงคลิปทีแรก แต่ว่ามันหลายตัว เขาเจ้าว่ามันหลายตัว มันเจ้าเลือกบ่ได้พี่น้อง เสียน้อยเสีย มันหลายตัว ชุดเต็มอะนะ บาดนี้เฮาบัดไปมักเก้า มักเก้ากับศูนย์ 902 เนี่ย มันหลายตัว มันก็มี 74 อยู่พี่น้อง เดี๋ยวสิกลับกล้องให้เบิ่ง นี่เด้ หลายตัว ตัวเด่นก็ได้ 7 9 5 เข้าเบิดเนาะ เน้นถืกพร้อม เน้น 7 กับ 5 เดี๋ยวสิกลับกล้องให้เบิ่ง มาสวยๆ ก็ลง ก็สิมาลงให้ชุดนี้ล่ะ ชุดเต็ม มีแค่บนล่าง หวยอยู่ในนี้แน่นอน แต่ว่าเดี๋ยวสิวงให้เนาะ ก็สิบ่ย่อ ก็สิบ่ตัดอะ แล้วแต่เพิ่นมักตัวใดเพิ่นก็สิเอาภายในชุดนี้ล่ะ จับให้เนาะ มีแน่นอนทุกงวดพี่น้อง แต่ว่ามันย่อเทียบบ่ได้ พอย่อปั๊บ หลุดปั๊บ มันเอาแน่นอนบ่ได้เนาะ เฮาบ่มักเฮาก็ตัดออก สู้ดีเฮานำเสนอให้เบิดโลด เบิดทุกตัว สิมีอยู่แปดเก้าหางกะอย่า มันลงให้เพิ่นเบิ่ง หาเพิ่นฝัน หาเพิ่นไปเปรียบเทียบกับอาจารย์อื่นๆ เนาะ พอได้ว่า เออ ตัวนั้นก็มี ตัวนี้ก็มี มันชนกันจั่งซี้นะ เฮาบ่ตัด แต่ว่าก็สิวงตัวมักให้อยู่ ก็พิจารณาเอา ก็เบิ่งเอาไว้เปรียบเทียบผู้อื่น หาได้โชคได้หมาน เล่นสงกรานต์แล้วเบิดเงินเบิดทองก็ได้เลขเอาเงินเอาคืนมาเนาะ คิดว่ามีแน่นอนพี่น้อง งวดก่อนก็มี งวดอันนี้ 46 ฟุกไปซื้อถืกตัวเน้นพอดี เข้า 46 ตรงๆ เลย งวดบางอย่างนี่ก็ทั้งทะเบียนรถมอเตอร์ไซค์ ทั้งบนทั้งล่าง โอ้ย บ่ซื้อ ฝันเกี่ยว แต่ว่าเจ้าของฝันบ่แม่นก็เลยบ่เอา ออก 74 ตรงๆ 47 งวดนี้เฮากะมาเบิ่งกัน เฮากะสำหรับผู้สายวิ่ง เดี๋ยวก็สิเน้นให้ดอก ก็สิขีดเส้นใต้ให้อยู่เนาะ ยากหลายพี่น้อง ว่าสิลงคลิป ได้ เอา เพิ่นเซียนนี่ก็ได้เล่นเป็นบางกะ ถ้าได้ออกไปก็จั่งได้เล่นเนาะ เล่นก็ยามมื้อแลงก็มาเข้ากะเนาะ ก็เอา เป็นหยังก็ให้ระวังรถราเด้อพี่น้องเด้อ เพื่อความม่วนความซื่นนั่นล่ะเนาะ ปีหนึ่งเกิดมีเทื่อเดียว เฮาก็สังสรรค์กันน่ะ พอเบา เบาๆ มีแต่วัยรุ่นน่ะขี่รถแป๊ดๆ แป๊ดๆ คันกินเหล้าเมาแน่ก็อยากขี่รถกันชนกันอุบัติเหตุเนาะ เอาฝากไว้พี่น้องเนาะ ลาทุกคน เอากลับไปเบิ่งหวยครับ มางวดที่แล้วเนาะพี่น้อง งวดก่อน งวดก่อน ก็เข้าที่ แต่ว่าสิเป็นตัวกลับ 47 74 เลขวิ่งนี่บ่พลาดจักเทื่อพี่น้อง เน้น 7 กับ 5 มาทั้งบนทั้งล่าง มาทั้งบนทั้งล่าง อันหลักนี่ ถ้ามี 4 เนี่ย มันมีแต่ 5 ถ้ามี 4 ก็สิเข้าทั้งบนทั้งล่าง อันนี้ก็มันไปบ่ถึงเนาะ ตัวประกบมันไปบ่ถึง นี่ก็เอา สิเอาสูตรนี้ให้เนาะ สูตรนี้ให้ เน้นก็เกือบถืก ทั้งบนทั้งล่างเลยพี่น้อง ก็เน้นถืกอยู่ อันนี้บัดมาจับเป็น 54 ว่ามันเลขสิมาลักษณะแบบนี้ บ่แม่นเนาะพี่น้อง มา เฮากลับมาเบิ่งงวดเมษา ใส่นอ เดี๋ยวแป๊บนึง 16 เมษา มันจะผ่านไหมเนาะ เอา มา บาดนี้ โอ้ เขียนฟ้าวจักหน่อยพี่น้อง เขียนฟ้าวจักหน่อย เอา เขียนฟ้าวๆ เฮ็ดฟ้าวๆ เนาะ ย้านบ่มีเวลาว่าง วันนี้ตัวเด่นได้ 1 2 3 แต่ว่าสิเน้น 1 กับ 2 ตัวเด่น ส่วนตัวประกบก็ได้ 5 7 9 เน้นที่ 5 เน้นกับ 5 กับ 7 นั่นล่ะ เอา จับใส่กันเด้อพี่น้องเด้อ เซียนก็สิมาจับหลักหนึ่งก่อน 15 17 19 อันนี้หลักสอง 25 27 29 หลักสาม 35 37 39 แต่ว่าเซียนบ่มักดอกแถวนี้ หรือมันสิออกซะ ผู้ใดมักก็เอาเด้อพี่น้องเด้อ ส่วนเซียนมักสิมักไปทาง 7 กับ 5 สมมุติว่าหลักหนึ่งนี่ เซียนสิมักเป็นพิเศษ มักเป็นพิเศษเพราะว่า ย้านมันไหลหนึ่ง เพราะว่าบางยามมันมาหนึ่งแล้ว ย้านมันไหลหนึ่ง ไหลหนึ่งก็หมายถึงคือ 15 17 19 เนาะ บาดนี้หลักสอง หลักสองก็เอา เลือกตัวเอา หรือบ่นั่นก็ แต่ว่าอันนี้ก็ค่อนข้างสิดังอยู่เด้พี่น้อง ไอ้ 25 หรือสิเอาเบิดโลดก็ได้ นี่ก็ได้ ภายในนี่ก็ตัดออก มันสิเหลืออยู่หกหางพี่น้อง ไปกลับบนล่าง หลักสองก็มี 25 27 29 เนี่ย มีแต่ตัวงามๆ เลยพี่น้อง เนี่ย เดี๋ยวฟังให้ดี ฟังให้เข้าใจ แต่ว่าส่วนผู้ใดสิมักหลักสาม มักหลักสามนี่ แต่ว่าเซียนบ่เอาดอก เอาไปขีดอัน 25 ให้อยู่ดอกเว้ย มันทรงสิดังอยู่เนาะพี่น้อง เนาะ ถ้าเพิ่นมัก 25 15 เป็นไปได้พี่น้อง เป็นไปได้ มันสิเป็นบนล่างเด้อพี่น้องเด้อ เอาคลิปนี้คลิปเดียวก็พอพี่น้อง บ่ต้องไปสับสน เอาคลิปนี้คลิปเดียว ถ้าบ่เบิ้ลก็ถืกอยู่ในนี่ ซุงวดเลยพี่น้อง มันสิอยู่ในนี่เลย 60 64 64 ก็อยู่หม่องเนี่ย 74 ก็อยู่หม่องเนี่ย อยู่หม่องเดียวกัน งวดออก 64 น่ะ มันออกอีหยัง เอ้ย 46 46 48 47 บ่ งวดนั้น มีอยู่หลักฐาน มันงวดบางอย่างก็มาออก 74 อยู่นี่ หรือมันสิออก 15 พี่น้อง เอา โอเค ตามนั้นเนาะ เป็นบนล่างได้เลยพี่น้อง เอาไปเสี่ยงโชคเสี่ยงลาภ ก็ได้เงินเล่นสงกรานต์คืนเนาะพี่น้องเนาะ เอา ก็ได้เวลาสมควรเข้าใจแล้วเนาะ แคปเอาพี่น้อง แคปเอา ก็ไปให้ไปเสี่ยงโชคเสี่ยงลาภ เพื่อมีดวง เอาคลิปเดียวนะพี่น้อง เฮ็ดแกนไปโลด ถ้าบ่มัก 3 ก็ตัดออก นี่มันสิบ่มี มันสิมีแค่นั้น บางคนก็ว่าหลายโพด มันบ่ได้หลายดอกพี่น้อง จับตามสูตร ขอให้มันเข้าเนี่ย จับตามสูตร เฮาบ่มักหลักใด เฮาก็ตัดออกจังซี่นะ เนี่ย มันก็เหลือ 6 เห็นบ่ ถ้าบ่มักหลักหนึ่งก็ตัดออกนี่ เนี่ย มันก็เหลือ 6 บ่มักหลัก 3 ก็ตัดออก เล่นได้คือเก่าล่ะพี่น้อง ส่ำนี้เนี่ย เอา มีแน่นอนในนี่ เซียนก็มักหลักนี้ดอก มักหลัก 2 กับหลัก 1 นี่ เซียนก็เลย